잠잘 때 이런 소리가 들린다면 이건 단순한 포고리가 아닙니다. 뇌출혈의 경고 신호일 수 있습니다. 특히 숨이 걸리는 소리, 잠시 멈췄다가 갑자기 크게 들이마시는 소리, 혹은 비명처럼 튀어나오는 소리는 수면 뇌혈관 이상에서 나타날 수 있습니다. 뇌출혈이 시작되면 뇌가 압박을 받으면서 호흡 리듬이 순간적으로 깨집니다. 이때 호흡이 끊기는 것처럼 들릴 수 있는데, 만약 이런 소리와 함께 잠에서 자주 깨거나 아침에 심한 두통을 호소한다면 이미 뇌압이 흔들리고 있다는 의미일 수 있습니다. 특히 평소 코골이가 없던 사람이 갑자기 이런 소리를 내기 시작했다면 그건 절대 잠버릇이 아닙니다. 바로 뇌혈관 문제를 의심해야 합니다. 이런 소리가 반복된다면 절대 방치하지 마세요. 신경과나 응급실에서 뇌 CT와 MRI 검사만 받아도 큰 사고를 미리 막을 수 있습니다. 자기 전 들리는 작은 소리가 생명을 지켜줄 수도 있습니다. 영상이 도움되셨다면 좋아요를 눌러주세요.